ฮาก็ วันนี้มีสองงานใหญ่นะฮะ งานกองทุน มื้อนี้ก็ขอกราบเรียนเชิญ เงินขวัญถุงแม่ของแผ่นดินนะฮะ แล้วก็งานกฐินประจำปีวัดป่าห้วยบง บ้านสรศรีนะฮะ เป็นบุญกฐินหมู่แปดนะครับเนาะ ซึ่งเพิ่นโดยการนำของท่านผู้ใหญ่วานิช เนตรกันหา และก็ท่านผู้ช่วย และก็ท่านสารวัตรนะครับเนาะ หลายๆ ท่านคณะกรรมการมาร่วม ก็ถือว่าเป็นบุญเป็นกุศล ซึ่งพ่อแม่พี่น้องเฮาได้มาร่วมเป็นเจ้าภาพ มาร่วมเป็นศรัทธานะครับ ซึ่งก็เอากราบเรียนเชิญนะครับเนาะ พี่น้องเฮามาฮอดแล้ว ก็ถือว่าเสร็จจากภารกิจ เสร็จจากการงานทั้งเฮือนทั้งซานแล้วก็ลงมานะครับเนาะ มาร่วมผู้ละจิบละหาตามกำลังตามศรัทธาของบรรดาพ่อแม่พี่น้องเฮา ซึ่งมื้อนี้ก็ถือว่าเป็นโอกาสดีนะครับเนาะ มีสองงานนำกัน ถือว่าเสร็จจากงานนั้นแล้วก็เข้าสู่กฐินเพิ่นว่านะครับเนาะ มาร่วม ถือว่ามาร่วมเป็นเจ้าภาพ ร่วมเป็นศรัทธากับพี่น้องบ้านสรศรีหมู่แปด ครับพี่น้อง เพิ่นว่า ทานะเม ปริสุทธิ์ เพิ่นว่าพี่น้อง นิพพานังปรมังสุขัง เพิ่นว่า นิพพานะปัจจโยโหตุ ฉะนั้นการทานนะครับ ก็คือการให้ บ่ว่าสิเป็นจตุปัจจัย หรือเป็นสิ่งของก็แล้วแต่ เพิ่นว่า ให้คุณพ่อคุณแม่ เทิงญาติพี่น้องเฮานี่ได้หมั่นทำนะครับเนาะ ทำบุญกุศล เพิ่นว่า บ่มีสิ่งใดที่สิยั่งยืนนะครับเนาะ อายุคนนับมื้อสั้น เพิ่นว่า พี่น้องเอ๋ย อายุคนนับมื้อสั้น คืนวันนับมื้อเปลี่ยน เพิ่นว่า เอ๋ย ปีเดือนนับมื้อจ่อ พ.ศ. นับมื้อจ้น อายุคนนับมื้อหลาย ความตายนับมื้อจ่อ แสนสิจ้าง แสนสิวอน แสนสิงอน แสนสิง้อ สิขอไว้ก็บ่ฟัง เพิ่นว่า ชีวิตเหมือนน้ำค้าง ดอกวางอยู่บนใบบัว ชีวิตเหมือนน้ำค้าง ดอกวางอยู่บนใบตอง เพิ่นว่า เปรียบดังคลองน้ำไหล สิเลื่อนไวฉันนั้น ชีวิตคนนับมื้อสั้น เปรียบคือฮายโคบาน ต้อนวัวด้วยไม้ท่อน มัจจุราชบ่ต้องต้อน ดอกเฮาท่านดังเดียว เพราะฉะนั้นเชิญท่านขัดเข่งเขี้ยว ดอกสืบต่อกองบุญ เพื่อเป็นทุนเสบียง ระหว่างทางเมือฟ้า เป็นนาวาสะพานแก้ว บันไดทองสำหรับไต่ แม่ใหญ่เอ๋ย เป็นปัจจัยจองน้าว เอาเฮาขึ้นสู่สวรรค์ เพิ่นว่า เป็นวิมานร้อยชั้น ดอกรองรับอาสา ในสาขาดอกเมืองแมน ถิ่นแดนอันสุขล้น บ่มีจนของเขา ดอกคือเฮาโลกลุ่ม เพิ่นว่า บุญสินำรวมกลุ่ม สิกุมฮ้อนผ่อนหนาว บุญสิพาพวกหมู่เจ้า ดอกข้ามแดนการด่าน พี่น้องเอ๋ย บุญสิพาเจ้าไปนิรพาน บ่อนพระองค์เพิ่นไปแล้ว เพิ่นว่า เชิญเจ้าแจวเฮือข้าม ในวัฏสงสาร พวกหมู่เจ้าสิบ่มฟัง เพิ่นว่า สิได้ไปอยู่ยังนิพพานกว้างดอกสวงใจ เพิ่นว่า พี่น้องเอ๋ย เพิ่นว่า อันว่าเงินคำแก้ว ดอกนิลพลอยลอยชัง ใช้ขาตั้งกล้องแกไหนวะแม่ ทั้งโลกกล้วยสร้างมา ณ หัวไฮ่สวน ขึ้นไลฟ์สดให้หน่อย ขึ้นไลฟ์สดให้หน่อยตัวเนี้ย น่านับ ขึ้นให้หน่อย รวมแต่เป็นสินทรัพย์ นับว่าเป็นสมบัติเฮา เพื่อบรรเทา แล้วจะไปไหนล่ะ ในโลกคนเฮานี้ ให้ทันเร็วๆ ไผมีเงินล้านกะใจบานใจซื่น พี่น้องเอ๋ย มีเงินแสน มีเงินหมื่น ก็มีคนยกย่อง จะไปขายตะกร้า ดอกหน้าว่าดี เพิ่นว่า แต่ทรัพย์สินส่วนนี้ มันบ่เที่ยงถาวร บ่แน่นอนคงทน ทันไหมเนี่ย บ่อาจติดตามตน บ่อาจสนสะพาย บ่อาจบายติดมือ บัดเทื่อเฮาตายแล้ว เพิ่นว่า อันว่าเงินคำแก้ว เป็นสมบัติประจำโลก แม่ใหญ่เอ๋ย อันว่าเงินคำแก้ว เป็นสมบัติประจำโลก บำบัดสุขทุกข์ฮ้อน ให้นอนสุขอยู่สร้าง ดอกภายใต้โลกคน เพิ่นว่า บ่อาจติดตามสน ดอกนั้นคนบัดตายจาก ยามเมื่อเฮาพลัดพราก บ่อาจติดตามสน ดอกนั้นคนบัดตายจาก ยามเมื่อเฮาพลัดพราก สีแดงเดียว ป้าแตนก็มอบน้ำปลาร้า ลุงป้าปลาร้านัวให้กับท่านนายอำเภอนะครับ เพิ่นว่า เพราะฉะนั้นเชิญเจ้ากินทานสร้าง โอเคครับ ขออนุญาตถ่ายภาพครับ หนึ่ง สอง เงินบ่เป็นแก่นสาร สละทานในหมู่เจ้า เอาบุญเข้าดอกใส่โต สิได้เป็นผู้โก้ดอกรูปหล่อเหมาะตา ว่าก็เพราะผลผลาบุญสิส่งสู่อยู่ บุญสิสู้เฮาขึ้นสวรรค์ทองไปยองยอง เพิ่นว่า บุญสิเป็นวิมานทองรองรับเฮาอยู่ชั้นฟ้า